హాయ్ హలో అండి, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు వీడియో వచ్చేసి నేను ఫ్లిప్కార్ట్లో ఒకటి కుర్తీ అనేది ఈ కుర్తీ అనేది నేను ఫ్లిప్కార్ట్లో తీసుకున్నాను. అండ్ ఇది అన్బాక్సింగ్ వీడియో వచ్చేసి చున్నీ తీసుకున్నాను అనమాట. దుప్పటా ఇది ఎంబ్రాయిడింగ్ దుప్పటా అనమాట. చాలా బాగుందండి. దీని అన్బాక్సింగ్ వీడియో షేర్ చేద్దామనేసి వీడియో చేస్తున్నాను. వీడియో అయితే స్కిప్ చేయకుండా కంటిన్యూగా చూడండి. నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. అండ్ దీని లింక్ అనేది నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. నచ్చితే ఒకసారి చెక్అవుట్ చేయండి. చాలా రీజనబుల్ ప్రైస్ వచ్చేసింది నాకు. చున్నీ పొడవు కూడా బాగుందండి. వీడియో అయితే స్కిప్ చేయకుండా చూడండి, లాస్ట్ వరకు చూడండి. కొత్తగా చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. దీని క్వాలిటీ కూడా బాగుంది. అండ్ చున్నీ కూడా పొడవు బాగా వచ్చింది. ఇదన్నమాట, మొత్తం ఎంబ్రాయిడింగ్తో వచ్చింది, థ్రెడ్ వర్క్ తోటి. కింద అయితే టాజిల్స్ ఇచ్చారు, ఇట్లా ఎల్లో, గ్రీన్, మెరూన్, పింక్ అలా ఇచ్చారనమాట. ఇది మొత్తం చున్నీ అయితే ఇట్లా ఉంది. ఓవరాల్గా డిజైన్ కూడా చాలా బాగుందండి. ఇది జార్జెట్ మెటీరియల్ టైప్లో ఉందన్నమాట, నెట్ అయితే కాదు. స్మూత్గా బాగుంది చున్నీ అనేది. ఫుల్గా చూపిస్తాను ఎంత పొడవు వచ్చిందో చూడండి. ఇలా వన్ సైడ్ వేసుకున్నా కూడా బాగానే ఉంది. లెంత్ విడ్త్ రెండు బాగున్నాయి. పొడవు చూడండి ఎంత పొడవు వచ్చిందో. ఇలా వన్ సైడ్ వేసుకున్న బాగుంది, టూ సైడ్స్ కూడా బాగుంటుంది. ఇదన్నమాట, ఇదైతే తీసుకున్నాను. లింక్ అనేది ఇస్తాను, చెక్ చేయండి. వర్క్ అనేది ఇట్లా ఉంది, బాగుంది, స్మూత్గా ఉందండి చున్నీ అయితే. ఇది కొలాబరేషన్ కాదండి, నేను ఓన్గా తీసుకున్నాను. ఇంకా నేను ఈ కుర్తీ వచ్చేసి కూడా ఫ్లిప్కార్ట్లోనే తీసుకున్నాను. పింక్ ప్లాజో తోటి అయితే పేరప్ చేసుకున్నాను. ఇది మొత్తం వచ్చేసి థ్రెడ్ వర్క్ అనమాట. కుర్తీ వచ్చేసి మొత్తం థ్రెడ్ తోటి వచ్చేసింది వర్క్, బాగుంది. ఇది వచ్చేసి రేయన్ క్లాత్ అనమాట. ఇది కుదిరితే దీని లింక్ కూడా ఇస్తాను, చెక్ చేయండి. ఇదైతే చాలా రోజుల అప్పుడు తీసుకున్నాను, సో ఇప్పుడు వేసుకున్నాను అనేసి ఒకసారి జస్ట్ చూపిస్తున్నాను. బాగుంది. రేయన్ మెటీరియల్ చాలా బాగుంటుంది కదా, క్లాత్ అంతా మెత్తగా ఉంటుంది, డైలీ వేర్కి చాలా బాగుంటుంది అనేసి తీసుకున్నాను. ఇలా ఎల్బో హ్యాండ్స్ అదే 3/4 హ్యాండ్స్ వస్తాయి అన్నమాట. పింక్ అండ్ బాటిల్ గ్రీన్ కలర్లో అయితే థ్రెడ్ వర్క్ వచ్చింది. నెక్ పార్ట్కి అయితే ఫుల్గా ఇచ్చారు. కింద అయితే చిన్న చిన్న ఫ్లవర్స్ ఇచ్చారు. హ్యాండ్స్కి కూడా ఇలా ఫ్లవర్ ఇచ్చారనమాట, పెద్దది ఒకటి. చాలా బాగుంది. అండ్ ఇది వచ్చేసి నేను మెంతి ఎల్లో ఉంటుంది కదా, అది తీసుకున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. చిన్న వీడియో అయితే షేర్ చేస్తాను. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.